ఫ్రెండ్స్, వెల్కమ్ టు కళ్యాణీస్ కిచెన్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్ మై ఛానల్ ఫర్ మోర్ వీడియోస్. ఈరోజు క్రిస్పీ చనా ఎలా చేసుకోవాలో చూద్దాము. దానికి ముందుగా కాబోలి శనగల్ని 2 నుంచి 3 గంటల పాటు బాగా నానబెట్టుకొని ప్రెషర్ కుక్కర్లో 5 విజిల్స్ వచ్చేదాకా ఉడకపెట్టుకోవాలి. తర్వాత వాటిని ఒక మిక్సింగ్ బౌల్లోకి తీసుకోవాలి. అలా మిక్సింగ్ బౌల్లోకి తీసుకున్న తర్వాత దానిలో 2 నుంచి 3 టేబుల్ స్పూన్లు కార్న్ఫ్లోర్ వేసుకోవాలి. కార్న్ఫ్లోర్ వేసుకున్న తర్వాత వాటన్నిటిని బాగా కలుపుకోవాలి. ఆ కార్న్ఫ్లోర్ అనేది ఆ చనా వాటన్నిటికీ పట్టిందాకా కలుపుకోవాలి. తర్వాత దానిలో 2 టేబుల్ స్పూన్లు బియ్యం పిండి కూడా వేసుకోవాలి. బియ్యం పిండి వేసుకున్న తర్వాత వాటన్నిటిని బాగా కలుపుకోవాలి. తర్వాత దానిలో రుచికి సరిపడినంత ఉప్పు వేసుకోవాలి. అలాగే కొద్దిగా కారం కూడా వేసుకోవాలి. వేసుకున్న తర్వాత వాటన్నిటిని బాగా కలుపుకోవాలి. అవంతా బాగా కలుపుకున్న తర్వాత దానిలో కొద్దిగా గరం మసాలా వేసుకొని వాటిని బాగా మిక్స్ చేసుకోవాలి. అలా అంతా బాగా మిక్స్ చేసుకున్న తర్వాత దానిలో కొద్దిగా ఫుడ్ కలర్ కూడా వేసుకొని వాటన్నిటిని బాగా కలుపుకోవాలి. సో అవన్నీ బాగా కలిసిన తర్వాత దానిలో కొంచెం కొంచెం నీళ్లు పోసుకుంటూ మరొకసారి బాగా కలుపుకోవాలి. అలా అన్నీ బాగా కలిసేదాకా కలుపుకొని పక్కన పెట్టుకోవాలి. తర్వాత స్టవ్ వెలిగించి ఒక ప్యాన్ తీసుకొని దాంట్లో డీప్ ఫ్రైకి సరిపడినంత నూనె వేసుకోవాలి. నూనె వేసుకున్న తర్వాత నూనె వేడవ్వనివ్వాలి. వేడైన తర్వాత దానిలో మనం ముందుగా కలిపి పెట్టుకున్న కాబోలి శనగల్ని వేసుకొని వాటిల్ని బాగా ఫ్రై చేసుకోవాలి. సో అలా వాటన్నిటిని బాగా ఫ్రై చేసుకోవాలి. అవి బాగా వేగిన తర్వాత వాటిని నూనెలో నుంచి ఒక ప్లేట్లోకి తీసుకోవాలి. తర్వాత ఒక మిక్సింగ్ బౌల్ తీసుకొని మనం వేయించి పెట్టుకున్న కాబోలి శనగల్ని ఆ మిక్సింగ్ బౌల్లోకి వేసుకోవాలి. తర్వాత దానిలో సన్నగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు అలాగే కొత్తిమీర తరుగు కూడా వేసుకోవాలి. అవన్నీ వేసిన తర్వాత దానిలో మరి కొంచెం కారపొడి, కొద్దిగా ఉప్పు, అలాగే కొద్దిగా గరం మసాలా కూడా వేసుకోవాలి. ఇవన్నీ వేసుకున్న తర్వాత వాటన్నిటిని బాగా కలుపుకోవాలి.
అలా అంతా బాగా కలుపుకున్న తర్వాత దానిలో ఒక 2 టేబుల్ స్పూన్లు టమాటా కెచప్, అలాగే కొద్దిగా రెడ్ చిల్లీ సాస్ కూడా వేసుకొని వాటన్నిటిని బాగా కలుపుకోవాలి. సో ఇలా అన్నీ బాగా కలిసేదాకా కలుపుకొని ఒక సర్వింగ్ ప్లేట్లోకి తీసుకోవాలి. అంతే, ఎంతో టేస్టీగా క్రిస్పీగా ఉండే చనా రెడీ టు సర్వ్.